ล้ฮอดเทศกาลที่หนูรอคอยแล้วจ้า สวัสดีพี่น้องป้องปายสู่ผู้สู่คน ตอนนี้คุณอยู่ในช่องสะใภ้จีนโตแสบจ้า มันเป็นเทศกาลที่หนูมักหลายหลาย เพราะว่าปีนี้หนูสิได้พ้อญาติพี่น้องคุณลุง ไทพี่น้องเพิ่นฝากความมากับแม่ย่าว่าปีนี้ห้ามพากันเมือประเทศไทย เพราะว่าไทพี่น้องเพิ่นบ่ทันเคยเห็นหนูจ้า หนูกับคุณลุงพากันแต่งงานมาละปีหนึ่ง แต่ว่าไทพี่น้องเพิ่นบ่เคยเห็นหนูจักคนจ้า หนูก็เมือบ้านชนบทดู๋อยู่ แต่ว่าเพิ่นพากันไปเฮ็ดเวียก เพิ่นก็เลยบ่ได้มาหาพวกหนู นี่ล่ะจ้า มันจั่งเป็นสาเหตุที่หนูบ่ได้กลับไทย แล้วอีกอย่างนะ หนูเป็นสะใภ้คนโตพร้อม สะใภ้คนโตที่อายุน้อยที่สุดพู้นแหล้ว คุณลุงก็เลยบอกว่าปีนี้เฮากลับไทยบ่ได้ ปีหน้าเฮาค่อยเมือ เพราะฉะนั้นแล้วหนูจะต้องตกแต่งเฮือนซานบ้านช่องให้สวยงาม เพราะว่าเบิ่งทรงแล้วเป็นตามีคนมาเฮือนหลายจ้ะ เขาก็สิคือบ้านเฮาล่ะนะเนาะ ว่าตั้งแต่มีต่างชาติมาเขาก็สิไปเบิ่งแหม อยู่พี้ก็คือกันนั่นแหละ เขาก็อยากมาเบิ่งหนู แล้วหนูก็ซื้อของแต่งเฮือนนี่มาหลายหลาย อันที่เห็นอยู่นี่มายังบ่ทันครบเด้ แม่ย่าก็มาสอว่า มึงซื้อหยังมานี่ แม่บ่เคยซื้อมาเฮ็ดจักเทื่อ แม่เฮ็ดบ่เป็น เพิ่นว่า บ่เป็นหยังอีแม่ หนูเฮ็ดเป็น ในโขงนั้นเฮือนเฮาต้องงามที่สุดล่ะแม่ หนูซื้อมาแม้กระทั่งอันสติกเกอร์ติดตู้เย็นแหม แม่ย่าก็สอเด้ อันมันจักบาทก่อ หนูก็ตั๋วว่าอันนี้อันละ 5 บาท 6 บาทนั่นล่ะแม่ ที่ไหนได้หนูซื้อมาอันละ 40 บาทพู้น บอกราคาจริงบ่ได้เด้ แม่ย่าหนูแฮ่งขี้ถี่อยู่ แม่ย่าหนูก็สอสอเลย อันนี้มันเป็นอิหยังก่อหึ หนูก็บอกว่าหนูต้องเฮ็ดจั่งซี้จั่งซี้เด้อ ก็เว้าภาษาจีนกลางสไตล์หนูหั้นละ แต่ว่าแม่ย่าหนูก็เข้าใจอยู่เด้ หนูเว้าลาวเข้าใจอยู่ แต่ว่าลาวเว้าหนูผัดบ่เข้าใจ แม่ย่าว่าพ่อมึงนั่นโทรมานำซุมื้อ อันพ่อปู่ว่าลูกบ้านอื่นเขาเมือเบิดแล้ว เป็นหยังซุมสูคือบ่พากันมาจักเทื่อ ลาวว่า มันสิบ่ทันเฮ็ดซาลาเปา หม่องอื่นหนูบ่ฮู้ว่าเพิ่นเฮ็ดซาลาเปาอันบ่ แต่ว่าพวกหนูนี่เพิ่นมักเฮ็ดซาลาเปาแล้วก็หมั่นโถ พ่อปู่ลาวบ่เข้าใจพวกหนูแหม พวกหนูขายของ แล้วยามปีใหม่น่ะ คนมีเงินเนาะ เขาก็สิซื้อของหลายแม่นบ่ แล้วอีกอย่างหนึ่งมันบ่ทันฮอดปีใหม่แหม พ่อปู่หนูเพิ่นเมือตั้งแต่วันที่ 25 เดือนที่แล้วพู้นเด้ คืออยู่นี่เขาพากันหยุดปีใหม่น่ะเป็นเดือนพู้นเด้ทุกคน เดี๋ยวฮอดบ้านนี่ล่ะ ปีใหม่นี่ล่ะ หนูสิถ่ายคลิปมาให้ทุกคนเบิ่ง สิพากย์คลิปจนทุกคนน่ะเบิ่งนำบ่ทันเบิ่ง แต่ว่าตอนนี้ก็เบิ่งคลิปเก่าไปก่อนเด้อ เพราะว่าบ่มีเวลาถ่าย ยากแฮงช่วงนี้ อันช่วงนี้เขาเอิ้นว่าหยังก่อบ้านเฮา โอ้ย น้ำขึ้นให้รีบตัก ที่หนูมิดซีรีส์ไปหลายมื้อนี่บ่แม่นหยังเด้ ยากอีหลี ช่วงนี้หนูต้องทำคะแนนเด้ เพราะว่ามันใกล้สิฮอดได้ซองแดงแล้ว แม่ย่าอาจสิใส่ซองแดงให้หนูหลายเติบ อาจจะบ่ได้เลยก็แม่น